어릴 때 누구나 한 번쯤은 빨간 마스크에 대해서 들어봤을 것이다. 갑자기 이 얘기를 꺼내는 이유는 최근 내가 사는 동네에 빨간 마스크를 하고 있는 여성이 나타나 사람을 죽이고 있다는 소문이 나돌고 있기 때문이다. 하지만 어디까지나 소문일 뿐 주위에서 실제로 봤다는 사람이 없기에 나도 그냥 누군가 만들어낸 이야기가 아닐까 싶었다. 그러던 어느 날 폭우가 쏟아지는 가운데 일을 마치고 집으로 돌아가는 길이었다. 우산을 써도 몸이 젖을 정도로 비가 많이 와서 시야가 좋지 않았다. 큰 길을 벗어나 골목길을 들어선 나는 반대편에서 누군가 이쪽으로 걸어오고 있는 걸 보았다. 지나가는 사람이라 생각하는 게 당연했지만 그날은 날씨 때문이었을까 잊고 있었던 빨간 마스크의 소문이 떠올라 괜시리 긴장되었다. 점점 가까워질수록 긴장감은 더 되었고 어느 정도 가까워지자 반대편에서 걸어오고 있는 게 여자라는 걸 알 수 있었다. 그녀의 옷차림은 소문에서처럼 트렌치 코트를 입고 있었고 얼굴에 마스크를 쓰고 있었다. 그것도 빨간색으로 물들어진. 기겁을 한 나는 이내 큰 길가로 내달리는데 뒤에서도 뛰어오는 구두 소리가 들려왔다. 순식간에 고개를 돌려 확인해보자 역시나 그 여성이 우산도 내팽겨치고 나를 쫓아오고 있었다. 마스크에 가려져 보이진 않았지만 입은 크게 찢어져 있고 뾰족한 이빨이 촘촘히 나 있을 것 같은 생각이 들었다. 쏟아지는 빗속을 뚫고 계속해서 도망치는데 뒤에서 따라오는 소리가 점점 가까워진다는 걸 느꼈고 혹시나 하는 마음에 뒤돌아보자 거친 여성의 숨소리와 함께 그녀의 가늘고 기다란 손이 나를 잡아채기 일보 직전이라는 걸 발견하였다. 살기 위해서 필사적으로 뛰는데 갑자기 뒤에서 음흉한 소리가 들려왔다. 기분 나쁜 소리에 소름이 돋았지만 돌아봤다간 붙잡힐 것 같다는 생각에 앞만 보고 내달리는데 뭔가가 내 어깨를 툭툭 건드리는 게 느껴져 화들짝 놀라 돌아보자 마스크를 벗은 여성이 내 바로 뒤에서 넌 어차피 도망 못 가라는 듯한 표정을 지어 보이며 한마디 하였다. 예뻐?